코골이 대처하는 올바른 자세 베스트 3. 첫 번째, 베개를 낮게 한다. 베개가 높으면 목이 앞으로 꺾이면서 기도를 좁게 한다. 좁아진 기도로 산소가 통과할 때 마찰음이 생겨 코골이가 생기니 베개를 낮게 해준다. 두 번째, 가습기로 코 속을 늘 촉촉하게 한다. 비염은 코골이의 대표적인 원인. 건조한 코를 통해서 코골이가 생기고 또한 수면 무호흡증이 생기니 사계절을 가습기 돌려줘야 함. 세 번째, 귀마개를 이용한다. 이렇게 저렇게 해도 나아지지 않을 때는 내가 귀마개하고 자는 게 100% 해결법. 귀 안에 넣는 것은 귀 건강 좋지 않고 무엇보다 오래 끼면 귀 터진다. 귀 입구만 봉해버리는 밀폐형 귀마개로 바꾸면 편하다. 틈새가 없어 차압력 좋고 옆으로 누워도 편하다. 결론, 코골이는 당사자도 힘들지만 당하는 사람은 2배 더 힘들다.